హాయ్ ఆల్, టుడే మేము హెచ్పీకి ల్యాప్టాప్ సంబంధించింది X360 మోడల్ I7 ప్రాసెసర్ని అన్బాక్సింగ్ చేసి చూపిస్తాము. దాని డీటెయిల్స్ అన్ని చాలా క్లియర్గా మీకు ఎక్స్ప్లెయిన్ చేస్తాము. ఫస్ట్ దీన్ని అన్బాక్సింగ్ ఎలాగో చూద్దాం. మేము దీన్ని అమెజాన్లో కొన్నాము. చూసారండి, పార్సిల్ ఇట్లా ఇచ్చారు. సేఫ్గా ఇంకొక బాక్స్ పెట్టారు. ఇదిగోండి దీనికి రిలేటెడ్ బిల్లు. ఇది మాకు వచ్చి అమెజాన్లో నిన్న ప్రైస్ ప్రకారం February 2022లో మేము కొన్నది. నిన్న ప్రైస్ ప్రకారం 86,900 పడింది. చూడండి ఇన్సైడ్ వ్యూ ఇట్లా ఉంది. బాక్స్లో ఇంకొక బాక్స్ పెట్టారు. దీని ప్రైస్ ట్యాగ్ వచ్చేసి చూడండి, దీని ప్రైస్ యాజ్ పర్ ద ఎంఆర్పి 1,15,000 ఉంది. కానీ మనకి అమెజాన్లో నిన్న రేట్ ప్రకారం అంటే February 2022లో మనకు వచ్చింది 86,999 రూపీస్కి వచ్చింది. ఇప్పుడు మేము అన్బాక్సింగ్ చేస్తున్నామండి ఇన్సైడ్ ఉన్న బాక్స్ని. ఇదిగోండి ఇన్సైడ్ సేఫ్టీ ఇట్లా ఇచ్చాడు. మనకి ఒక ట్రే సెట్ చేసి ఇచ్చాడు. ఇదిగోండి మనకి ఇన్సైడ్ వ్యూ ఇట్లా ఉంది. యూజర్ మాన్యువల్, బ్యాటరీ అండ్ ల్యాప్టాప్ కిట్ విత్ సేఫ్టీ స్టాండ్స్ ఇచ్చాడు. దాన్ని నేను రిమూవ్ చేసి చూపిస్తున్నాను మీకు. ల్యాప్టాప్ వ్యూ ఎట్లా ఉందో చూపిస్తున్నాను. ఇదిగోండి ల్యాప్టాప్ వచ్చేసి సిల్వర్ కలర్, న్యాచురల్ సిల్వర్ అని మెన్షన్ చేశారు. ఇది ఫ్రంట్ వ్యూ ల్యాప్టాప్కి పాలిథిన్ కవర్లో ఉంది యాజ్ ఆఫ్ నౌ. అది కూడా మీకు రిమూవ్ చేసి చూపిస్తాను. ఇది బ్యాక్ సైడ్ వ్యూ. ఇదిగోండి HP ల్యాప్టాప్ ఫ్రంట్ వ్యూ.